މުޙައްމަދު ސާނީ ސިމާދު، ކްލާސް ރ. بسم الله الرحمن الرحيم. ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލަށް ޞަލަވާތް ކިޔަވަން. ޞަލަވާތާއި ސަލާމްގެ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، މި ކޯހުގަ އަޅުގަނޑުމެންނަށް ކިޔަވާދޭ މުދައްރިސުން، އަދި އެންމެހާ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޅުގަނޑު ހިތަށް އަރާ، އަޅުގަނޑުމެން ދިވެހިން މީ ހާދަ ނަސީބުގަދަ ބައެކޭ. ގައިމު އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގައި ދުނިޔޭގެ ހަތް އަޖާއިބުން ކުރެ އެންމެ އަޖާއިބެއް ވެސް ނެތް. އަގުބޮޑު ޖަވާހިރެއް ވެސް އޮތީކީއެއް ނޫން. މިހާރު ތިބޭފުޅުން ހިތަށް އަރާނެ، އަޅުގަނޑު މި ދައްކަނީ ކޮން ނަސީބެއްގެ ވާހަކަތޯ؟ އަޅުގަނޑު މި ދައްކަނީ ނަސީބެއްގެ ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ ދުނިޔޭގެ ބޮޑެތި ޤައުމުތަކަށް ނުލިބި، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ލިބިފައިވާ ނަސީބުގެ ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހުގެ ވާހަކަ. އަޅުގަނޑުމެން މިއަދު އެބަޖެހޭ އަޅުގަނޑުމެންގެ ބަސް އަންނަން އޮތް ޖީލާ ހަމަޔަށް ދަމަހައްޓަން. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާނީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަކުރާށޭ މި މައުޟޫޢަށް. މި ކޯހުގަ އަޅުގަނޑުމެންނަށް 11 މައުޟޫޢެއް ދެއްވާ، އޭގެ އަޅުގަނޑުމެން ބޭނުން ކޮންމެސް އެއް މައުޟޫޢަކަށް ވާހަކަ ދެއްކުމުގެ އިހްތިޔާރު ލިބިފައިވާއިރު، އަޅުގަނޑު މި މައުޟޫޢު އިހްތިޔާރުކޮށް، މި މައުޟޫޢަށް ވާހަކަ މި ދައްކަނީ ހަގީގަތުގައި މައުޟޫޢަކަށް ވާހަކަ ދެއްކުމުގެ ނިޔަތުގައެއް ނޫން. އަޅުގަނޑު މި މައުޟޫޢަށް ވާހަކަ މި ދައްކަނީ މީ މިއަދު ހަގީގަތުގައި ދައްކަން ޖެހިފަ ވާހަކައަކަށް ވާތީ. ގިނަ ބަޔަކު ކުޑަކަމެއްގެ ގޮތުގައި ދެކޭ ބޮޑުކަމަކަށް ވެފައިވާ، ބޮޑުކަމަކަށް ވާތީ. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަ ހިތާމަވެރި މަންޒަރަކީ، ދިވެހިން ދިވެހިންގެ އަމިއްލަ ބަހަށްވުރެ ބޮޑަށް އެހެނިހެން ބަސްތަކަށް އިސްކަންދޭ މަންޒަރު. މިއަދު އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަކުރަންޖެހޭ އެންމެ މުހިއްމު އެއް ސަބަބަކީ އަޅުގަނޑުމެންގެ ބަހަށް ލިބިދާނެ ގެއްލުމަކާ ހުރެ. ޑޭވިޑް ކްރިސްޓަލް އޭނާގެ ލެންގުއޭޖް ޑެތް މި ފޮތުގައި ލިޔެފައިވާ ގޮތުން، ބަހެއް ނެތިދިޔުމުގެ މައިގަނޑު އެއް ސަބަބަކީ ބަސް މަސްހުނިކޮށްގެން ވާހަކަ ދެއްކުން ނުވަތަ އެހެން ބަހަކުން ވާހަކަ ދެއްކުން. އަޅުގަނޑުމެން ދިވެހިންގެ ބަހަށް ލިބޭނީ ކޮން ގެއްލުމެއްތޯ؟ އަޅުގަނޑުމެން ދިވެހިން ވާހަކަ މި ދައްކަނީ ދިވެހި ބަހުން ނޫންތޯ؟ ދަންނަވަންތޯ، އަޅުގަނޑު އެއްވެސް ހާލަތެއްގަ ގަބޫލެއް ނުކުރަން އަޅުގަނޑުމެން މި ދައްކަނީ ދިވެހި ބަހުން ކަމަށް ވާހަކަ. އަޅުގަނޑުމެން މި ދައްކާ ދިވެހި ބަހުގައި ފަރަންޖީ އެކި ބަސްތަކުގެ ލަފްޒުތައް އެބަ ހިމެނޭ. މިއަށްވުރެ ހިތާމަވެރި ކަމަކީ މިއަދު ދިވެހި ލޭ ހިނގާ، ދިވެހި ބިމަށް އުފަން، ދިވެހި ކުދީންނަށް ދިވެހި ބަހުން ވާހަކަ ދައްކަން ނޭނގޭ ވާހަކަ. މީ މިއަދު އަޅުގަނޑު ދިވެއްސަކަށް ވެގެން ހުރެ ދައްކަން ވެސް ލަދުގަންނަ ވާހަކައެއް. އަދި ކޮބާތޯ؟ ދިވެހި ބަހަށްވުރެ ބޮޑަށް އެހެނިހެން ބަސްތަކަށް އިސްކަންދިނުމުގެ ސަބަބުން ގިނަ ކުދިންނަށް ދިވެހި ބަހުގެ ގަވާއިދު ވެސް ނޭނގޭ މިއަދު. އައިޝަތު ހުރީ ޖޯލީގަ އަލަށް ކަނޑާކަށް ކަމަށް، އައިޝަތު އިނީ ޖޯލީގަ އަލަށް މަށާކަށް ކަމަށް ނޭނގިފައޭ މިއަދު މިއޮތީ. މިއަށްވުރެ ބިރުވެރި ކަމަކީ، މިއަށްވުރެ ހިތާމަވެރި ކަމަކީ، މިއަށްވުރެ އަޅުގަނޑުމެން ކަންބޮޑުވާންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ބަސް އަޅުގަނޑުމެންނަށް އަލްތާ ކިޔާފައި. ދަންނަވަންތޯ؟ ފެތިގެންދާ އޮޑިއަކާ ދިވެހި ބަސް މިއަދު މިއޮތީ އެއްފަދަކޮށް މިސާލު ޖެހޭ ހިސާބަށް ގޮއްސަ. ފެތިގެންދާ އޮޑިއެއްވެސް ބަޔަކު އައިސް ރަނގަޅު ވަގުތުގައި ސަލާމަތްކޮށްފިނަމަ ނުއެއް ފެތޭނެ. އަޅުގަނޑުމެންގެ ދިވެހި ބަސް އޮތީ ފެތި ފެތި، އަޅުގަނޑުމެން މިތިބީ މިތާ ބަލަން. އަޅުގަނޑުމެންގެ ބަސް ސަލާމަތް ކުރަން ބޭނުންވާނަމަ އަޅުގަނޑުމެން ވީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަކުރަން. ދިރާސާތަކުން ދައްކާ ގޮތުގައި ދުނިޔޭގެ 7000 ބަސް ވާއިރު، އަންނަން އޮތް ޖީލުގައި ނުވަތަ އަވަސް މުސްތަޤްބަލެއްގައި މީގެން ދެބައިކުޅަ އެއްބައި ބަސް ދުނިޔެ ނެތިގެން ދާނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ މި ދެބައިކުޅަ އެއްބައި ބަހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ނުހިމެނުން. މިކަމަށް އަޅުގަނޑުމެން ކުރެވޭނެހާވެސް ކަމަކީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަކުރުން. މިހެން ވެގެންނޭ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަ ކުރަން ޖެހެނީ އަޅުގަނޑުމެންގެ ބަހަށް ލިބިދާނެ ގެއްލުމަކާ ހުރެ. އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން އެނގެނީ އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން. އަދި ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަ ކުރަން ޖެހޭ އަނެއް ސަބަބަކީ އެއީ އަޅުގަނޑުމެންނާ ދިވެހި ބަހާ މިއޮތީ ވަރަށް ބޮޑަށް ގުޅިފަ. އަޅުގަނޑުމެންގެ އަސްލާ އަޅުގަނޑުމެންގެ ނަސްލު އެނގެނީ ދިވެހި ބަހުންނޭ. އަޅުގަނޑުމެންގެ ސަގާފަތާ ދިވެހި ބަސް މިއޮތީ ގުޅި ލާމެހިފައޭ. ހަމައެއާއެކު ދިވެހި ބަހަކީ އަޅުގަނޑުމެން ލިބިފައިވާ ތަރިކައެއް. އަޅުގަނޑުމެން މި ތަރިކަ އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ ދަރިންނާ ހަމަޔަށް މިއަދު ވާރުތަ ކުރަން އެބަޖެހޭ. މީ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް ދެއްވި އަގުހުރި ހަދިޔާއެއް. އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ ހާދަ މުއްސަނދި ބަހެކޭ ބައެއްފަހަރު އަޅުގަނޑު ހިތަށް އަރާ. އެހެންނަމަވެސް ބައެއް މީހުން ކުރާ ސުވާލެއް މީ، އަޅުގަނޑުމެންގެ ބަހުގައި ކީއްވެތޯ އެކި އެކި އެއްޗިއްސަށް ނަންދެވިފަ ނެތީ؟ ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެހިން ތިބޭނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ފެންނަ ކޮންމެ އެއްޗަކަށް ނަން ދީފަ. އަޅުގަނޑު ކުރާނެ ސުވާލަކީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ފެންނަ އެއްޗެހީގެ ތެރެއިން އަޅުގަނޑުމެން ނަން ނުދީ ހުރީ ކޯޗަކަށްތޯ؟ މިފަދަ މުއްސަނދި ބަހެއް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން ޖެހޭ އަންނަން އޮތް ޖީލާ ހަމައަށް މި ބަސް ފޯރުކޮށްދޭން ޖެހޭ. މީ މިއަދު އަޅުގަނޑުމެންގެ ކޮނޑުގައި އެޅިފައި ޒިންމާއެއް، އަޅުގަނޑުމެންގެ ވާޖިބެއް، އަޅުގަނޑުމެންގެ ފަރުޟެއް. އެހެންކަމާހުރެ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން އާދަ ކުރަން ޖެހެނީ މީ އަޅުގަނޑުމެންގެ ތަރިކައަކަށް ވާތީއޭ، އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީ ނުވަތަ އަޅުގަނޑުމެންނަކީ ކޮން ބައެއްކަން އެނގެނީ މި ދިވެހި ބަހުންކަން. މިއަދު އަޅުގަނޑަށް މިފަދަ މައުޟޫޢެއް ލިބުމުން އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެތަކެއް ވާހަކައެއް އޮތް. އެހެންނަމަވެސް ވަގުތު ކުޑަތަންވުމުން އަޅުގަނޑު ނިންމާލަމުން ދަންނަވަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް ދިރުވާ އާލާ ނުކުރާ ނަމަ، މި ދިވެހި ޖައްވުން ކަތިވަޅި ގެއްލި، މަރިޔަނބު ގެއްލި، ކޮށި ދަނޑު ގެއްލުނު ބީދައިން ގެއްލިގެން ދާނެ. މާމުޔާ ހަކުރަށްވުރެ ފޮނި އެއްޗަކީ މަށަށް މި ދިވެހި ބަހޭ. ހާމަވާ މި ހަގީގަތަށް މަގު ދައްކަނީ މި ދިވެހި ބަހޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.